శ్రేష్టమైన యేసుక్రీస్తు నామములో నా వందనాలు తెలియజేయుచున్నాను. సువార్తను గురించి కొన్ని విషయాలు మీతో పంచుకోవాలని నేను ఆశపడుచున్నాను. గొప్ప దైవజనులైన జార్జ్ విట్ఫీల్డ్ ఈ విధంగా అన్నారు: క్రీస్తు సువార్తను గురించి ప్రకటించుటకు నాకు 1000 జన్మలు, 1000 శరీరాలు, 1000 నోళ్ళు ఉండిన ఎడల ఎంత బాగుండు అని చెప్పి తన జీవితకాలం అంతయు క్రీస్తు సువార్తను ప్రకటించిన గొప్ప యోధుడు. అపోస్తలుడైన పౌలు రోమిలికి రాసిన పత్రిక 1వ అధ్యాయము 16వ వచనంలో మనం చూసినట్లయితే, నేను సువార్తను గురించి సిగ్గుపడేవాడను కాను, ఏలైనగా నమ్ము ప్రతి వానికి, మొదటి యూదునికి, గ్రీసు దేశస్తునికి కూడా రక్షణ కలిగజేయటకు అది దేవుని శక్తి అయి ఉన్నది అని రాయబడి ఉంది. అపోస్తలుడైన పౌలు సిగ్గుపడకుండా క్రీస్తు సువార్తను ప్రకటించాడు. తద్వారా దేవుని రాజ్యము కట్టబడింది. ఈ రోజున ప్రియ దేవుని బిడ్డలారా, సిగ్గుపడకుండా మనము కూడా దేవుని యొక్క సువార్తను ప్రకటించాలి. ఎందుకంటే దేవుని సువార్త దేవుని శక్తి అని ఉంది. సువార్త దేవుని శక్తి కాబట్టి మనం సువార్తను ప్రకటించడం వల్ల దేవుని శక్తి ప్రజల మీద విడుదలవి దేవుని ప్రజలుగా మార్చబడడానికి అవకాశం ఉంటుంది. కాబట్టి మనము సువార్తను ప్రకటించాలి. కొరింథీయులకు రాసిన మొదటి పత్రిక 9వ అధ్యాయం 16వ వచనంలో మనం చూసినట్లయితే, నేను సువార్తను ప్రకటించుటకు నాకు అతిశయ కారణం లేదు, సువార్త ప్రకటింపవలసిన భారం నా మీద మోపబడి ఉన్నది. అయ్యో, నేను సువార్త ప్రకటింపకపోయిన ఎడల నాకు శ్రమ అంటున్నాడు అపోస్తలుడైన పౌలు. ఈరోజు నా ప్రియ దేవుని బిడ్డలారా, అపోస్తలుడైన పౌలు అంటున్న మాట మనం చూస్తే, అయ్యో నేను సువార్త ప్రకటింపకపోయిన ఎడల నాకు శ్రమ. అయ్యో అనే మాటను మనం ఎప్పుడు ఉపయోగిస్తామంటే ఏదో జరగకూడదు జరిగినప్పుడు మనం ఉపయోగిస్తాం. కానీ అపోస్తలుడైన పౌలు సువార్త నిమిత్తమై ఉపయోగిస్తున్నాడు. అయ్యో నేను సువార్త ప్రకటింపకపోయిన ఎడల నాకు శ్రమ అంటున్నాడు. అపోస్తలుడైన పౌలుకున్న భారంలో ఒక 10% దశమ భాగము మనకుంటే ఖచ్చితంగా దేవుని రాజ్యము నా ద్వారా కట్టబడుతుంది. రోమీయులకు రాసిన పత్రిక 15వ అధ్యాయము 19వ వచనంలో మనం చూసినట్లయితే, యెరూషలేము మొదలుకొని చుట్టుపట్ల ప్రదేశముల యందు ఇల్లూరీకు ప్రాంతముల వరకు క్రీస్తు సువార్తను పూర్ణంగా ప్రకటించి ఉన్నాను అంటున్నాడు అపోస్తలుడైన పౌలు. యెరూషలేము మొదలుకొని ఇల్లూరీకు ప్రాంతముల వరకు కూడా పూర్ణంగా క్రీస్తు సువార్తను ప్రకటించాడు. అంటే పూర్ణంగా అంటే ప్రతి ఒక్కరికి ప్రకటించాడు. ఈ రోజున ప్రియ దేవుని బిడ్డలారా, నీవు నేను కూడా నేనున్న గ్రామాల్లో మనం క్రీస్తు సువార్తను ప్రకటిస్తే ఖచ్చితంగా దేవుని రాజ్యము నా ద్వారా ఒక దినమున కట్టబడుతుంది. ఎందుకంటే చీకటిలో ఉన్న మనలను ఆశ్చర్యకరమైన వెలుగులోనికి దేవుడు మనల్ని నడిపించాడు. కాబట్టి ఈ రోజున చీకటిలో ఉన్న ప్రజలను మనమున్న వెలుగులోనికి వారిని తేవలసిన భారము, బాధ్యత నీ మీద నా మీద మోపబడి ఉంది. అందుకనే కొలస్సీలకు రాసిన పత్రిక 1వ అధ్యాయం 28వ వచనంలో చూస్తే, క్రీస్తునందు ప్రతి ఒక్కరిని సంపూర్ణంగా చేసి ఆయన ఎదుట నిలవబెట్టవలెనని సమస్త విధములైన జ్ఞానముతో ప్రతి మనుషునికి బుద్ధి చెప్పుచు, ప్రతి మనుషునికి బోధించుచు ఆయనను ప్రకటించుచున్నాము అంటున్నాడు. కాబట్టి క్రీస్తునందు ప్రతి ఒక్కరిని సంపూర్ణంగా చేయాలనే బాధ్యత, భారము అపోస్తలుడైన పౌలుకు ఉంది. ఈ రోజున రక్షించబడిన నీకు నాకు కూడా అటువంటి భారము, బాధ్యత ఉండాలి. మనం ఏ విధంగా క్రీస్తునందు పరిపూర్ణంగా ఉన్నామో అలాగే ప్రతి ఒక్కరిని కూడా క్రీస్తు ఎరగని వారిని మనము కూడా వారిని పరిపూర్ణంగా చేయాలనే భారము, బాధ్యత మనం కలిగి ఉండాలి. తద్వారా దేవుని రాజ్యము నా ద్వారా కట్టబడుతుంది. డియర్ మూడీ అనే గొప్ప దైవజనుడు ఆయన రక్షించబడిన దినాలలో ఆయన దేవుని సన్నిధిలో ప్రార్థన చేస్తూ ఒక నిర్ణయం తీసుకున్నాడు. ప్రభువా, ఇప్పటి నుండి రోజుకి ఒక్కరికైనా సువార్తను ప్రకటించకుండా నేను నిద్రపోను ప్రభువా అని ఒక నిర్ణయం తీసుకొని ఆ నిర్ణయ ప్రకారము తన జీవితకాలం అంతా కూడా కొనసాగించారు. ప్రియ దేవుని బిడ్డలారా, నువ్వు నేను కూడా భారం కలిగి రోజుకు ఒక్కరికైనా సువార్త ప్రకటించాలని భారము నీవు నేను కలిగి ఉండాలి. తద్వారా నీ ద్వారా నా ద్వారా దేవుని రాజ్యము కట్టబడుతుంది. అలాగే మన బైబిల్లో చూసినట్లయితే యూదా పత్రిక 1వ అధ్యాయం 23వ వచనంలో మనం చూసినట్లయితే, అగ్నిలో నుండి లాగినట్లు కొందరిని రక్షించుడి అని బైబిల్ చెబుతుంది. చూడండి,
క్రీస్తు ఎరగని ప్రతి ఒక్కరూ కూడా, అన్యజనులందరూ కూడా ఎక్కడున్నట్టుగా మనం చూడాలంటే అగ్నిలో ఉన్నట్టుగా మనం చూడాలి. అగ్నిలో ఉన్నట్టుగా మనం చూస్తే ప్రియ దేవుని బిడ్డలారా, వారికి ఖచ్చితంగా మనం సువార్తను ప్రకటిస్తాం. చూడండి, మన ఎదుట కాలిపోయిన వారిని ఎవరైనా చూస్తామనుకో, కాలిపోతున్నారనుకోండి, మనం ఏం చేస్తాం? ఏదో విధంగా తప్పించడానికి ప్రయత్నం చేస్తాం. అలాగే ప్రియ దేవుని బిడ్డలారా, క్రీస్తు ఎరగని ప్రతి ఒక్కరూ కూడా వారు చనిపోతే వెళ్ళేది నరకమే. కాబట్టి మనము చేయవలసిన పని ఏమిటంటే క్రీస్తు సువార్తను వారికి ప్రకటించాలి. తద్వారా వారు నమ్మి రక్షించబడతారు. ప్రియ దేవుని బిడ్డలారా, మనము ప్రకటించవలసిన భారము బాధ్యత కూడా నీవు నేను కలిగి ఉండాలి. నిజంగా క్రీస్తుని కలిగి ఉన్నవారు క్రీస్తును ప్రకటించకుండా మౌనంగా ఉండలేరు. నువ్వు నిజము అయిన విశ్వాసం అయితే, కాబట్టి నువ్వు నిజమైన విశ్వాసం అయితే ఖచ్చితంగా దేవుణ్ణి ప్రకటిస్తావు. కాబట్టి ప్రియ దేవుని బిడ్డలారా, మనం ఖచ్చితంగా క్రీస్తుని కలిగిన వారమై క్రీస్తుని ప్రకటించవలసిన వారమై ఉన్నాం. ఫిలిప్పీయులకు రాసిన పత్రిక 1:15 చూసినట్లయితే, కొందరు అసూయ చేతను, కొందరు కలహ బుద్ధి చేతను, కొందరు మంచి బుద్ధి చేతను క్రీస్తును ప్రకటించుచున్నారు అని రాయబడి ఉంది. ఆ యొక్క మొదటి శతాబ్దంలో 3 గ్రూపుల వారు, అసూయ చేత క్రీస్తును ప్రకటించేవారు ఉన్నారు, కలహ బుద్ధి చేత ప్రకటించేవారు ఉన్నారు, మంచి బుద్ధి చేత కూడా క్రీస్తును ప్రకటించేవారు ఆ రోజుల్లో ఉన్నారు. ఈ రోజుల్లో కూడా ఈ 3 గ్రూపుల వారు ఉన్నారు. అసూయ చేత ప్రకటించేవారు అనగా పక్క సంఘంలో ఎక్కువ జనం వస్తున్నారు, ఆ సంఘాన్ని మైండ్లో పెట్టుకుని ఆ సంఘానికి వస్తున్నాం, ఆ సంఘానికి కూడా రావాలి అంటే నీవేం చేయాలి? సువార్త ప్రకటించాలి అని చెప్పి ఆ సంఘాన్ని మైండ్లో పెట్టుకుని సువార్త ప్రకటించేవారు వాళ్ళు అసూయ చేత సువార్త ప్రకటించేవారే అవుతారు. కాబట్టి మనము అసూయ చేత ప్రకటించేవారిగా ఉండకూడదు. మరో గ్రూపు వారు ఏంటంటే కలహ బుద్ధి చేత గొడవలు రేపడానికి, భేదాభిప్రాయాలు రేపడానికి సువార్తను ప్రకటిస్తారు. ఇలాంటి వారు కలహాలు రేపడానికి, వీరిది ఏంటంటే కలహ బుద్ధి చేత సువార్తను ప్రకటించేవారు. ఈ గ్రూపు వారు కూడా వెరీ డేంజర్. లాస్ట్ గ్రూప్ ఏంటంటే మంచి బుద్ధితో క్రీస్తును ప్రకటించేవారు. మంచి బుద్ధితో ఎవరు ప్రకటిస్తారంటే ప్రియ దేవుని బిడ్డలారా, నిజముగా క్రీస్తుని ధరించుకున్నవారు, నిజముగా రక్షణను కలిగి ఉన్నవారు మంచి బుద్ధితో ప్రకటిస్తారు. వారు ఏమి ఆశించరు, ఎవరి దగ్గర ఏమి ఆశించరు. ఉచితముగా నేను రక్షింపబడ్డాను, పాపములో నుండి, లోకములో నుండి, చీకటిలో నుండి దేవుడు నన్ను ప్రత్యేకపరిచాడు. అలాగే వారు కూడా ప్రత్యేకపరచబడి దేవుని రాజ్యానికి వారసులు అవ్వాలనే భారము బాధ్యత నిజముగా క్రీస్తును కలిగి ఉన్నవారు కలిగి ఉండి మంచి బుద్ధితో క్రీస్తును ప్రకటిస్తారు. కాబట్టి అలా మంచి బుద్ధితో క్రీస్తును ప్రకటించే వ్యక్తిగా నువ్వు మారాలి. దేవుని స్తోత్రం. కాబట్టి ప్రియ దేవుని బిడ్డలారా, దేవుడు మంచి బుద్ధితో ప్రకటించాలనేది ఆయన యొక్క ఆలోచన. కాబట్టి ఆ మంచి బుద్ధితో ప్రకటించే వారిగా నీవు నేను ఉండాలని నేను మనవి చేస్తున్నాను. అలాగే మనం బైబిల్లో చూసినట్లయితే కొరింథీయులకు రాసిన మొదటి పత్రిక 1:18 మనం చూస్తే, క్రీస్తును గురించిన వార్త నశించు వారికి వెర్రితనము, కానీ రక్షింపబడుచున్న మనకు దేవుని శక్తి అని బైబిల్ చెప్తుంది. కానీ మనం ప్రకటించేటప్పుడు వాళ్ళు ఏదో వెర్రితనంగా చూడొచ్చు, కానీ రక్షింపబడిన మనకు తెలుసు అందరూ దేవుని శక్తి ఉంది. కాబట్టి ప్రియ దేవుని బిడ్డలారా, క్రీస్తు సువార్తను ప్రకటించడానికి మనం ఏమాత్రము కూడా సిగ్గుపడకూడదు. కొరింథీయులకు రాసిన మొదటి పత్రిక 1:23 మనం చూసినట్లయితే, మేము సిలువ వేయబడిన క్రీస్తును ప్రకటించుచున్నాము అంటున్నారు అపోస్తలుడైన పౌలు. కాబట్టి ఈ సిలువ వేయబడిన యేసును నీవు నేను కూడా ప్రకటించాలి. అలా ప్రకటిస్తే దేవుని యొక్క చిత్తము నీ ద్వారా, నా ద్వారా నెరవేర్చబడుతుంది.